ได้เวลาแล้ว ได้เวลาทำการทำงานที่เฮาฮักอีกแล้ว นอนไปแป๊บเดียวลืมตาขึ้นมานาฬิกาปลุกดังอีกแล้วว่าซั่น โอ้ยเนาะ เวลานอนนี่ก็จะแม่นไวคัก เวลาไปเฮ็ดงานนี่ก็โดนโดน แนมเวลาแล้วแนมเวลาอีก บ่เลิกงานจักเทื่อวะ เฮ็ดงานแนมแต่เวลา เลิกงานมานี่จับหาโทรศัพท์นี่ เล่นโทรศัพท์ บ่มีแนมเวลาเลย ก่อนสิไปเฮ็ดงานมื้อนี้พากันตื่นตั้งแต่ 6 โมงแลง นางว่าเดี๋ยวสิลุกเฮ็ดกับข้าวให้กินว่าซั่น โอ้ นางก็ได้ต้มไข่ไว้ก่อนเลยล่ะ กินเมนูง่ายๆ ก่อนไปเฮ็ดงานครับ มื้อนี้ก็ได้ต้มไข่แหน่ แล้วก็ต้มข่าไก่ มื้อเช้านี้ได้พากันไปตลาด ซื้อมาไว้นั่นนะ แช่ตู้เย็นไว้ แลงมาตื่นเร็วก็เลยว่าต้มมากินน่ะนะครับ บรรยากาศก่อนสิไปเฮ็ดงานก็คือฝนสิตกนี่ทุกคนเบิ่ง ท้องฟ้าเริ่มครึ้มเริ่มหยังมาแล้ว ก็ต้องฟ้าวเตรียมตนเตรียมตัวออกไปเด้ ไปสวยนี่มันฝนตกคำทางบ่เป็นหยังดอก บ่อยากเอารถยนต์ไป เอารถยนต์ไปน่ะมันไปยากมายากออกยาก รถก็หลายนำหั้นล่ะครับ เมนูการไปเฮ็ดงานของผมกับนางก็ได้ส่ำนี่แหละครับผม มีต้มไข่สามหน่วย แล้วก็ต้มข่าไก่ถุงหนึ่ง บ่ได้เฮ็ดดอก ซื้อมาไว้นะครับ กินก่อนไปเฮ็ดงานเพิ่มพลังซื่อๆ นี่ล่ะ พี่ๆ ทุกคนได้หยังไปกินข้าวแน่น้อ คือตื่นไวแท้ ว่าสิว่าอีกล่ะเนาะ บ่แม่นตื่นไวดอกครับผม มันเพิ่งเปลี่ยนกะได้สองมื้อ มันนอนบ่ค่อยหลับ ก็สิตื่นเวลานี้ตลอดเด้ครับ มื้อแรกสองมื้อนี้ ช่วงวันที่ 4 วันที่ 5 พู้นล่ะ จั่งสิเริ่มเข้าที่เข้าทาง ตื่น 6 โมงแลงพู้นน่ะ ปกติก็บ่ได้ค่อยได้เฮ็ดกินดอกครับ แต่ว่ามื้อนี้มีเวลาว่างแหน่นะ ตื่นไวก็เลยเฮ็ดกินนั่นล่ะ ประหยัดเงินไปนำ เดือนนี้ก็ใช้เงินเกินโตไปแฮงนะครับ บักทุเรียนมาใหม่ๆ ก็ซื้อกินซื้อกินเนาะ ลืมเบิ่งเงินในบัญชีว่า โอ้ย เงินในบัญชีเหลือน้อยลงน้อยลง ก็เลยประหยัดแบบนี้ล่ะ กินข้าวเติมพลังเรียบร้อยแล้วก็มาเด้อครับ แต่งตนแต่งตัวก่อนออกไปเฮ็ดงาน ก็สิฟ้าวกันแหน่เด้มื้อนี้ กินข้าวแล้วก็บ่แม่นว่าบ่ฟ้าวเด้ ปกติกินข้าวแล้วสิไปเกือบเข้าวานพู้นล่ะ แต่มื้อนี้ฝนมันสิตก ก็เลยว่าสิฟ้าวพากันออกไปแหน่จักหน่อย แต่งตนแต่งตัวไปจักคราวฝนรินมาอีหลีทุกคน โอ้ยเนาะ ดีนะมันตกบ่แฮง ตกค่อยๆ หนึ่ง มันก็เซาหั้นนะ ก็เลยว่าเอามอเตอร์ไซค์ไปนี่ล่ะเฮา นั่งคุยกันไป บ่อยากเอารถยนต์ไป บ่แม่นหยังดอก แต่งตัวเรียบร้อยแล้วก็ไปครับ บาดนี้ ไปหาเฮ็ดงานที่เฮาฮักคือกัน มาเฮ็ดงานเมืองไกลก็พอได้อยู่ได้กินจั่งซี้ล่ะครับผม พอได้ผ่อนงวดรถ พอได้ผ่อนค่านั่นค่านี่ ส่งเงินให้พ่อให้แม่ พอได้ใช้ได้สอยนี่ล่ะ บ่พอสิมั่งสิมีดอก แต่ก็ดีกว่าบ่มีหยังเลย ใหญ่มาแล้ว มีความรับผิดชอบแล้ว ก็ต้องจั่งซี้ล่ะเนาะ มีลูกมีเมียแล้ว โอ้ย มีเมียอยู่แต่บ่ทันมีลูกแหม ลูกก็ปั๊มอยู่แต่บ่ทันมาเด้อ ถ้าเบิ่งเด้อทุกคนว่ามันสิหล่อคือผมบ่ ลูกผมก็ได้ นี่